되게 답답했었거든요. 지금 딱 들어오자마자 저의 그냥 진짜 정말 몇 년 동안의 그 저의 상태를 이야기하시니까 울컥했었지. 지금 힘든 것도 솔직히 사실이고. 안녕하세요. 들어오시면 될 것 같아요. 앉으세요. 마스크 좀 내려주세요. 몸에 기운도 없고 처져요. 그리고 깜짝깜짝 잘 놀래요. 말하기 없이. 자. 누구 만나는 것도 딱히 귀찮아. 하는 거는 딱히 없는데 그냥 다 귀찮고 싫어. 딱 이렇단 말이야. 내가 조금 전에 서가지고 가만히 있었잖아요. 그러니까 여기 와서도 딱히 몇 말을 안 하잖아요. 그러면서 계속 귀찮다 하잖아요. 그렇단 말이에요, 마음이. 가끔 울컥하다가 그냥 쭉 찾았다가 누가 보자. 아니, 나 혼자 있을래. 그래요. 그런단 말이에요. 제가 점사를 하다가 애기씨가 실리면 이렇게 애기 말을 해요. 근데 할머니 실리면 가끔 반말도 나가요. 말 실수도 할 수 있고 막 어떨 때 어떤 손님한테는 막 화도 냈었어요. 그럴 수 있어요. 이해 좀 해주세요. 근데 슬프다 계속 마음이. 울컥울컥 하는 게 하루 이틀 된 거 아니야. 그냥 숨고 싶어. 집에서도 이러고 있죠. 뭐 하지는 않아. 하고 싶지가 않거든. 이래가 있네. 생각이 많은데 생각이 없어. 수다라도 떨면 좀 나아질까? 근데 그것도 아니야. 그때뿐이야. 술 한잔 먹고 나서 자면 괜찮을까? 그것도 그때뿐이야. 이것도 해보고 저것도 해봤어. 안 나아져요. 하루 이틀 그게 아니란 말이에요. 계속 그래왔어요. 맞는 것 같은데.
왜 이렇게 많이 봤냐면요. 웃어보라고. 왜냐면 웃을 일이 없어. 얘기 나눌 사람, 내 속 얘기 나눌 사람, 내 얘기 들어줄 사람 없단 말이야. 그래서 여기 왔고 이거 있는데 속상해요. 속상해. 막 눈물 날 것 같아. 여기 아야 오래됐죠. 누가 한 번은 알아줄까 이야기도 해봤지만 안 들어줘. 그냥 복 보고 얘기하는 게 낫지. 나 얘기 안 한 거 아니야. 얘기했단 말이야. 근데 아무도 안 들어주니까 안 하게 된다. 말을 자꾸 숨기게 돼. 그리고 내가 숨게 돼. 오케이. 그냥 오늘은 여기 숨을까? 저기 숨을까? 오늘은 하고 싶지도 않아, 뭘. TV 켜놔도 안 된다? 아니, 심지어 키지도 않아. 그냥 이러고 있어, 이러고. 될 대로 되겠지 하고 있다고. 안 힘들어요. 응? 지금은 내가 배운 게 있다 해도 써먹지를 못하고 내가 그러니까 당연히 돈이 없겠지. 안 풀리겠지, 일이라는 게. 어? 답답하단 말이에요. 잠도 못 자요. 응? 화가 나면 뭐 할 거예요? 화가 난다고 해서 해결되는 것도 없고. 뭐 안 먹고 싶어, 딱히. 뭘 이렇게 풀 수 있는 게 없단 말이에요. 왜냐하면 내가 왜 이러는지를 모르니까. 혹시 이런 데 다녀봤어요? 네. 아, 그러면 이야기도 들어봤겠다, 그지요? 근데 이런 이야기를 해주시는 분은 처음인 것 같아요. 아니,
점사 보러 다니셨다고 하니까 하는 말인데 가면은 신가물이란 소리 들었어요? 못 네. 들었어요? 들었어요. 들었죠? 네. 그래서 내가 조심스러웠던 거야. 응? 이야기를 하고 싶었어요. 사실은 네. 처음부터. 그런데 어떤 상황인지 저떤 상황인지 모르고 갑자기 신가물이다 하면 얼마나 놀리겠어. 네. 응? 손으로도 타고 몸으로도 타, 그지요? 본인은 신은 안 받아도 돼요. 근데 굿을 아직 해본 적은 없죠. 어떤 뜻이? 좀 걷어야 돼요. 본인한테 들어오고 있는 조상이다. 제가 애동이라서 말이 막 이래서 저래서 이랬으니까 이거 하셔야 되고 저거 하셔야 돼요. 이거는 아니에요. 네. 그래서 왜냐하면 키워드만 딱딱딱 준단 말이에요. 네네. 나도 배우고 있고 신 받은 지 아직 2달도 안 됐어요. 그래서 말이 키워드밖에 안 나가요. 나도 공부해야 돼요. 네. 다른 데 가서 이런 말 듣고 혹시 뭐 굿해보거나 그런 적 없죠? 있어요? 되게 어렸을 때는 이게 점을 보러 다니고 이런 것들이 그냥 삶의 낚시였던 거예요. 그냥 가면 재밌지? 재밌었고 당연하지. 네, 여기 하고 맞으니까. 네, 재밌고 해서 그냥 뭐 크게 뭐 고스란 건 아니고 이제 아빠 돌아가실 때쯤에 아빠 그래도 몇 달 더 살릴 수 있다 뭐 이런 거 한다고 팔공산에 한번 올라가서 구슬하고 정식적인 나의 굿을 한 적은 없고 언니를 따라다니고 막 그렇게 하다가 이제 나이가 조금씩 차면서 너무 이런 데 다니지 마라. 어렸을 때는 되게 그런 얘기 많이 들었었어요. 근데 어느 순간부터는 다시 뭐 이 철학관 쪽으로 많이 가게 되면서 굳이 너는 철학관 쪽으로는 가면 이런 얘기를 안 해요. 네, 그래서 철학관을 많이 다녀 30대 때는 그러다가 뭐 이렇게 느껴지는 그런 몸에서 무언가 내가 느껴지는 그런 것도 30대는 좀 없어지고 하다가 이제 최근에부터 또다시 그런 말을 계속 듣는데 웬만하면은 법당 있는데 잘 안 찾아가고 전화로 점사를 많이 받았지. 그러니까는 혹시나 그런 걸 잘 타는 몸이라고 얘기를 어렸을 때 너한테 많이 들어서 근데 굳이 이렇게 선생님처럼 뭐 자기 이렇게 법당을 차려놓고 할 필요는 없다고 하더라고요. 나는 촉이 좋고 감이 좋은 아이라고 그렇게만 얘기하더라고요. 근데 저도 뭐 사실 얘기 들으면 한 귀로 듣고 한 귀로 흘리고 내 고집대로 하는 스타일이니까 어떻게 해야 되는지 어떤 게 맞는지 정확하게 잘 모르니까 그거는 일단 배제해놓고 우리가 이제 살면서 제일 중요한 게 내가 왜 이렇게 일이 잘 되다가 잘 안 풀릴까? 왜 갑자기 이렇게 돈이 사라지는 걸까? 지금 내가 뭐를 해야지 올바른 길을 가야 되는 걸까? 그거를 사실 알고 싶어서 달려서 시간이 잘 안 되는데 뭐 인연이 되려고 하니 이까지 차를 끌고 온 것도 있는 것 같은데 되게 답답했었거든요. 지금 딱 들어오자마자 저의 그냥 진짜 정말 몇 년 동안의 그 저의 상태를 이야기하시니까 울컥했었지. 그러니까 지금 힘든 것도 솔직히 사실이고 뭐 신랑이 있고 아기가 있지만 내가 가장인 것도 사실이고 좀 답답한데 얘기를 하니까 갑자기 눈물이 쏟아지더라고요. 네. 괜찮아요. 참고 여기는 조금 풀고 가야 돼요. 이런 데 와서 이런 말 하면 미안하지만 굿을 한번 해야 돼요. 거쳐 있는 것들, 어두운 것들 좀 걷어내야 된단 말이야.
붓을 하고 나면 몸수가 좀 편해질 거예요. 뭐 몸끝으로 타는 것들, 귀끝으로 간질간질 하는 것들, 내 마음 불안정하고 가끔 올라오는 화기우기 같은 것들, 하고 신랑하고 합수 같은 것들, 지금 다 안 좋잖아, 그죠? 그거 좀 맑혀가야 돼요. 근데 굿 한 번으로 안 끝나요. 왜냐면 우리 같은 신가물이기 때문에. 그렇다고 해서 계속 굿 하셔야 됩니다. 내년에도 하셔야 되고 9년에도 하셔야 됩니다. 이건 아니에요. 이건 아닌데 한번 열어가지고 허튼 거는 좀 걷어내야 된단 말이에요. 왜냐면 우리하고 비슷한 몸을 가져 있기 때문에 잘 타요. 하고 내한테 잘 잠식되어 있기도 하고, 그리고 왕래도 한단 말이에요, 조상들이. 그렇기 때문에 몸들을 걷어야 돼요. 허튼 거는 걷고 보낼 건 보내고 하고, 뭔가 정리가 필요해요, 쉽게 말하면. 그러면 서서히 좋아져요. 네. 안 그러면 계속 이거 반복될 거예요. 무슨 말인지 알겠어요. 네. 죄송해요. 이렇게까지밖에 말이 안 나와요. 네. 착해요. 나는 속도 깊고 착한 사람이에요. 욕심 되게 많아 보이는데 생각보다 욕심 없어요. 사람들은 그렇게 정작 얘기할지 모르는데 욕심 없어요. 내 새끼 잘 건사하고 내 신랑 잘 사이좋게 지내고 나 몸수 편하고 뭐 나쁘지 않게 이래저래 일 다니면 된단 말이야. 그렇게만 살아도 감사하단 말이야. 근데 그렇게 살지를 못해. 그게 너무 힘들단 말이야. 왜 이런 시련을 주시는지 늘 거기에 감겨 있단 말이에요. 하나하나 밝혀보고 찾아보는 것도 방법이에요. 솔직히 지금은 그게 제일 중요한 이야기인 것 같아요. 아이고, 어떻게 힘드셨을까? 네, 그런 거는 따로 연락드리면 되는 거. 네네. 한번 연락 주세요. 네네, 알겠어요. 그거 말고는 특별히 궁금한 게 없죠? 뭐 애기야 뭐. 아, 원래는 그런 게 궁금해서 온 거는 아니었어요. 그런 게 궁금해서 온 건 아니었고, 그냥 원래 지금 하고 있는 일과 다시 해야 할 일이 잘 될지, 뭐가 정답인지 좀 답답한 게 많았는데, 그런 모든 것들이 해결되기 위해서는 지금 그렇죠. 한 얘기가 네. 정답이었으니까. 정리가 되어져야 돼요. 뭔가 잘 되다가 막히는 것도 다 그 이유니까는. 그러다 보면 하나씩 열릴 거예요. 네. 다 이해했어요. 열어갈 수 있어요. 네, 이해했어요. 귀한 걸음 해주셔서 감사해요. 아, 네, 감사합니다. 네.